롤러기 급정지 장치 원주 속도와 급정지 거리 기준 괄호 넣기. 앞면 롤러의 표면 속도 30m/min 미만 급정지 거리 앞면 롤러 원주의 3분의 1 이내. 앞면 롤러의 표면 속도 30m/min 이상 급정지 거리 앞면 롤러 원주의 2.5분의 1 이내. 롤러기의 방호장치인 급정지 장치의 종류 및 자율안전 기준에 따른 설치 위치 괄호 넣기. 손 조작식 밑면에서 1.8m 이내. 복부 조작식 밑면에서 0.8m 이상 1.1m 이내. 무릎 조작식 밑면에서 0.6m 이내.